상처를 치료해줄 사람 어디 없나 가만히 나들다간 끊임없이 떠나 사랑도 사람도 너무나도 겁나 짜인게 무서워 나의 천지가 뚫었네 외톨이 맘에 문을 닫고 슬픔을 등에 쥐고 살아가는 바보 두 눈을 감고 두귀를 막고 평가와 어둠 속에 내 자신을 가둬 399일 1년 내내 평화하는 내 응원에 존좌 길에 잠옷 제스페로 몰아치는 허리키에 졸라면은 허리끈에 방감은 상실라고 기리리드 소리꾼 내 안에 숨어있는 또 다른 놈와 싸워 그녀가 떠나간 게 말했었지 너는 곁에 있어도 있는 게 아닌 것 같다 이거 왜였다고? 이거 어떻게 나와? 십단이 열어붙듯 최고 어떤 사람 그리 일부리 쳐고 사는 게 아니야 매일매일이 너무나 두려워 매일매일이 누구나 주권의 존재나 외톨이 맘에 문을 닫고 아 이렇게 하면 된다는 거야 대박이다 오케이 이렇게 하면 돼요